เจิญจวนสาธุชนปี้น้อง เตรียมข้าวเตรียมของมาตักบาตรทำบุญ วิสาขบูชา เอาศรัทธาฮู้คุณ ตักบาตรทำบุญ ถวายเป๋นพุทธบูชา สัปดาห์วิสาขบูชาโลก รวมพลังพุทธบริษัททั้งสี่ ถวายมหาสังฆทานครั้งที่ 3 ของอำเภอดอยหล่อ ตักบาตรพระสงฆ์สามเณร 1,028 รูป ถวายเป๋นพุทธบูชา เนื่องในวันประสูติ ตรัสรู้ ปรินิพพาน ของพระสัมมาสัมพุทธเจ้า ทำบุญเมืองดอยหล่อ ครบ 28 ปี๋ เพื่อสถาปนาหื้อเป๋นดอยหล่อพุทธนคร อันรุ่งเรืองด้วยศีลธรรม และรวมพลังจาวพุทธ ส่งก๋ำลังใจ๋จ้วยเหลือคณะสงฆ์ 323 วัด สี่จังหวัดชายแดนภาคใต้ ในวันอาทิตย์ตี้ 28 พฤษภาคม พุทธศักราช 2566 เวลา 6 โมงเมื่อเจ๊า ณ ถนนมัชฌิมา หรือทางสายกลาง ศูนย์ปฏิบัติธรรมดอยหล่อ หมู่ตี้ 7 บ้านโป่งจ้อ ซอย 2 ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยมีพระครูสุนทรธรรมานุโยค เจ้าคณะอำเภอดอยหล่อ เป๋นประธานฝ่ายสงฆ์ และคุณวาสนา บุญธรรมช่วย นายอำเภอดอยหล่อ เป๋นประธานฝ่ายฆราวาส ติดต่อสอบถามรายละเอียดเพิ่มเติมได้ตี้ โทรศัพท์ 081 881 1866 บ่ดีลืม เตรียมข้าวสารอาหารแห้ง นุ่งชุดขาว มาตักบาตรกั๋นนักๆ เน่อ ประสูติตรัสรู้และปรินิพพาน คือความสำคัญของวันวิสาขบูชา เวียนมาบรรจบครบรอบแล้วนา ปี้น้องศรัทธาชวนกั๋นตักบาตรทำบุญ ขอนอบน้อม เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญ ความสุขก๋ายความสบายใจ๋ จงได้บังเกิดแก่ญาติโยม ต้านสาธุชนทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะ สวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับ เข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุ๊ดตี้ 17 เดือนพฤษภาคม พุทธศักราช 2566 วันนี้เป๋นวันเดือน 8 เหนือ แฮม 13 ค่ำ เดือน 8 เหนือ แฮม 13 ค่ำ พร่ำว่าเป๋นวันปุ๊ด ก๋างสัปดาห์ แล้วก็เป๋นสัปดาห์ก๋างเดือนพฤษภาคมตวย เดือนพฤษภาคมนี่มีอยู่ 31 วัน วันนี้วันตี้ 17 ก็เหลือเวลาแถมประมาณ 2 สัปดาห์ ก็จะหมดละญาติโยม เดือนพฤษภาคมนี่นะ เดือนพฤษภาคมนี่เป๋นเดือนตี้ 5 ของปี๋ เดือนหน้าก็เป๋นเดือนตี้ 6 ก็เข้าสู่เกิ่งปี๋แล้วญาติโยม ในปี๋ 2566 มาปะมาปบกับญาติโยม ต้านสาธุชนท่านผู้ฟังตังหลายในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยมต้านสาธุชนเป๋นประจ๋ำ ตั้งแต่เวลาตี 5 จ๋นเถิงเวลา 6 โมง มาปะญาติโยมในวันจั๋นทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี ส่วนวันอื่นๆ นั้นก็มีครูบาอาจ๋ารย์ แต่ละต๋นแต่ละองค์ได้สลับสับเปลี่ยนกั๋นมา คนละ 1 ชั่วโมงกา ชั่วโมงเกิ่งกา 2 ชั่วโมงกา อันนี้ก็แล้วแต่ครูบาอาจ๋ารย์เปิ้นสะดวก บางต๋นเปิ้นก็มาเมื่อเจ๊า บางต๋นก็มายามขวาย บางต๋นก็มายามบ่าย หลายต๋นก็มาเมื่อค่ำยามคืน อันนี้ก็ต้องขอกราบขอบพระคุณในความเสียสละของครูบาอาจ๋ารย์ทุกต๋น ทุกคลื่น ทุกสถานี ตี้เปิ้นอุตส่าห์ได้นำธรรมะมาหื้อศรัทธาญาติโยม รายก๋านเจ๊านี้ก็เหมือนเดียวกั๋น ตี้ลืมบ่ได้ก็สถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ไก๋ใก้ตี้ไหนก็ฟังกั๋นได้ เวียงป่าเป้า เมืองฝาง แม่อาย ไชยปราการ ลำปาง เมืองน่าน เมืองลี้ แม่แจ่ม วัดจั๋นทน์ ฟังกั๋น ก็ขออนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ผู้อำนวยก๋าน ผู้จัดก๋าน เจ้าของสถานี ดีเจ เจ้าหน้าตี้ ฝ่ายรายก๋าน ฝ่ายเทคนิค ขออนุโมทนา ญาติโยมตังหลาย มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา ในจีวิตนี้ ญาติโยมทุกคนต้องก๋านความสุขกั๋นตังนั้น แม้แต่สัตว์เดรัจฉาน ถ้ามันอู้ได้ สัตว์เดรัจฉานมันก็คงจะอู้ว่า ฉันต้องก๋านความสุข บ่ดีมารังแกฉัน อย่ามาเบียดเบียนกั๋น บ่ดีเยียะหื้อฉันได้รับความตุ๊กข์เดือดร้อน เพราะคนกับสัตว์เนี่ย มีความกึ๊ดต้องก๋านความสุข ต้องก๋านความปลอดภัยในจีวิตเหมือนกั๋น ดั่งพระพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสไว้เหมือนกั๋นว่า สัตว์ตังหลายกั๋วความตุ๊กข์ กั๋วก๋านถูกเฆี่ยนตี๋ ถ้าเฮากึ๊ดเอาตั๋วเฮาเป๋นเครื่องเปรียบ ก็ควรตี้จะบ่ไปเบียดเบียนใผ บ่สร้างปัญหาหื้อเกิดขึ้นกับใผ แม้ว่ากู้คนต้องก๋านความสุข แต่ความสุขก็บ่ล้ำตี้จะมาหาเฮา ทุกคนยังมีความตุ๊กข์ มีความเดือดร้อนใจ๋ มีความกังวลในปัญหาต่างๆ ตี้จะเกิดขึ้นอยู่ตลอดเวลา ความตุ๊กข์ความยาก เป๋นความตุ๊กข์ยากไร้นะ เป๋นความตุ๊กข์แบบคนตุ๊กข์คนยากคนจ๋น คนมั่งมีก็มีความตุ๊กข์แบบคนมั่งมี คนธรรมดาก็มีความตุ๊กข์แบบคนธรรมดา เป๋นคนใหญ่คนโต ก็มีความตุ๊กข์แบบคนใหญ่คนโต เป๋นเศรษฐีก็ตุ๊กข์แบบเศรษฐีนะ ญาติโยม อะหยังอะหยังในโลกเนี่ยนะ ยกย่องว่าเป๋นความเจริญ อย่างว่านักก๋านเมืองผู้แทนราษฎร เขาก็มีความสุขสบายใจ๋ส่วนนึ่ง แต่แถมส่วนนึ่งก็คือความตุ๊กข์เดือดร้อนในใจ๋ตี้มันแฝงอยู่ตังในมันก็มีเหมือนกั๋น ก๋านพิจารณาสิ่งตังหลายรอบๆ ตั๋วเฮา หื้อหันกู้สิ่งอย่าง เฮาจะหันชัดต๋ามสภาพตี้มันเป๋นจริง บ่หลงใหลในสิ่งตี้ปรุงแต่ง ในสิ่งตี้มันเป๋นมายา บ่ยึดติดในสิ่งตี้เกิดขึ้นตั้งอยู่ดับไป ฮู้เต้าตันด้วยสติด้วยปัญญา ศรัทธาญาติโยมต้านสาธุชน สิ่งของต่างๆ เนี่ย ขึ้นอยู่กับเวลา มันฮู้จักเก่า มันฮู้จักแก่ ไปต๋ามกาลเวลา ตั๋วเฮาเองก็เหมือนกั๋นญาติโยม วันนี้วันตี้ 17 ตะวาวันตี้ 16 นะ เดือนแล้ว เดือนมีนา เมษา ก่อนเมษาก็เป๋นเดือนมีนา ก่อนเดือนมีนาก็เป๋นเดือนกุมภา ก่อนเดือนกุมภาก็เป๋นเดือนมกรา เนี่ย ญาติโยม มันผ่านไป ถ้าเวลาว่างเลยไปแล้วเนี่ย มันก็เก่าแก่ไปต๋ามสภาพ บ้านจองหอเฮือนตี้เฮาแป๋งเฮาสร้างขึ้นมา เฮาเฉลิมฉลอง เฮาทำบุญขึ้นเฮือนใหม่ 3 ปี๋ 5 ปี๋ 10 ปี๋ ก็ขึ้นอยู่กับเวลา เมินไปเมินไป บ้านหลังตี้เฮาอาศัยมันก็ลุ มันก็เก่า แม้แต่เสื้อผ้า แม้แต่ทรงผมก็เปลี่ยนกั๋นไป ไปต๋ามยุคต๋ามสมัย บางทีใหม่อยู่บ่กี่วัน ใหม่อยู่บ่กี่เดือน มันก็เปลี่ยนกั๋น เก่าไปใหม่มา บ่มีตี้สิ้นสุดญาติโยม แต่ธรรมะ ธรรมะขององค์พระสัมมาสัมพุทธเจ้าเนี่ย บ่ได้ขึ้นกับเวลานะ เนี่ย 2,000 กว่าปี๋ตี้ผ่านมาเป๋นอย่างใด บ่าเดี่ยวนี้ก็เป๋นอย่างนั้นนะ ญาติโยม อย่างความกตัญญูกตเวทีเนี่ย นะ บ่ล้าสมัย จะผ่านไปกี่เดือนกี่ปี๋ ธรรมะในหัวข้อเรื่องตี้ว่าความกตัญญูเป๋นความดีเนี่ย ก็ยังมีตลอดนะ ใผจะถือศาสนาอะหยัง จะเจื๊อจาติใด จะภาษาใด จะอยู่ในชนชาติไหน ประเทศใด ถ้ากตัญญูนี่ก็ถือว่าเป๋นความดีทุกคน แล้วคนตี้บ่เกยเฮียน บ่เกยฮู้ธรรมะเลย บ่ฮู้ว่าพระพุทธเจ้าสอนอย่างใด แต่เขามีความกตัญญูเกิดขึ้นมาคนเดียว มีความกตัญญูอยู่ในใจ๋ของเขาคนเดียว เขาก็เป๋นคนดี ก็ถือว่าเขาคนนั้นมีธรรมะ นะ อย่างอาจ๋ารย์พุทธทาสได้กล่าวไว้เหมือนกั๋นว่า ธรรมะคือธรรมชาติ ธรรมชาติคือเป๋นของตี้มีอยู่แล้ว ใผประพฤติปฏิบัติ คนนั้นก็เป๋นคนดีมีธรรมะ นะ ฮู้จักหน้าตี้ ทำต๋ามหน้าตี้ จะเกิดศักดิ์ศรีตึงตังโลก แล้วก็ตังธรรม ลูกฮู้จักหน้าตี้ว่าตั๋วเก่าเป๋นลูก ก็ทำต๋ามหน้าตี้ของตั๋วเก่า เจื้อฟังกำสอนป้อแม่ บ่เกเร บ่ดื้อด้าน เนี่ย ก็ถือว่าเป๋นลูกตี้ดีมีธรรมะ นักเฮียนหมั่นเขียนอ่าน หมั่นฮ่ำหมั่นเฮียน ฮู้จักหน้าตี้ของตั๋วเก่า ขยันหมั่นเฮียนเพียรศึกษา เจื้อฟังครูบาอาจ๋ารย์ บ่เป๋นเด็กเกเร นะ นักเฮียนคนนั้นก็ได้จื้อว่าเป๋นคนมีธรรมะ ทหาร ตำรวจ ข้าราชก๋านก็อย่างเดียวกั๋น หื้อฮู้จักหน้าตี้ของตั๋วเก่าว่าอยู่ในสภาพใด ทหารก็ต้องมีระเบียบวินัย นะ เป๋นฮั้วของชาติ คุ้มครองป้องกั๋นประเทศ เป๋นตำรวจก็ทำหน้าตี้ฮักษากฎหมาย บ่ใจ้ไปรีดไถ บ่ใจ้ไปข่มขู่ ตำรวจมีหน้าตี้คุ้มครองประชาชน มีหน้าตี้จับกุมผู้ผิด กระทำผิดกฎหมาย อันนี้เปิ้นตึงบอกว่าเป๋นหน่วยบริก๋านประชาชน เป๋นข้าราชก๋านมีหน้าตี้บริก๋านประชาชน เพราะว่ากิ๋นเงินเดือนจากภาษีประชาชน บ่ใจ้ทำตั๋วเป๋นนายของประชาชน อันนี้ได้จื้อว่าเป๋นข้าราชก๋านตี้ดี แล้วก็มีธรรมะ ธรรมะนี่ญาติโยมเป๋นหลักสากล ธรรมะเป๋นหลักสากลจาใด ก็เพราะว่าธรรมะเป๋นธรรมชาติ ใผก็ต๋าม ถ้าเป๋นคนตี้มีก๋ายวาจาใจ๋ มีกิริยาเรียบร้อย บ่เป๋นคนขี้ขด นะ เป๋นคนมีเมตต๋า อู้มีเหตุผล บ่อู้กำหยาบ บ่เป๋นคนตลบตะแลง แล้วก็บ่กึ๊ดริษยาอิจฉาปองร้ายใผ คนอย่างนี้จื้อว่าเป๋นคนดีมีธรรมะ แต่ความดีบางอย่างเกิดขึ้นในสันดานคนเดียว ญาติโยม บางอย่างก็จะต้องพยายามประพฤติปฏิบัติหื้อมันมีมันเกิดจ๋นเป๋นนิสัย ตางพุทธศาสนาเปิ้นก็เลยสอนหื้อเฮาตังหลายได้ฝึกปฏิบัติ ฝึกจิตหื้อเป๋นสมาธิ เปื้อหื้อเป๋นคนตี้มีจิตใจ๋หนักแน่นมั่นคง จะได้บ่เผลอสติ ถ้าว่าฝึกเป๋นประจ๋ำ ฝึกหมั่นๆ พยายามทำจ๋นเกยชิน ความกึ๊ดอ่านตี้ฮ้องว่าปัญญาก็เกิด ทำหื้อเป๋นคนมีความฮู้ มีความสามารถป้องกั๋นสถานก๋ารณ์ต่างๆ ได้ เนี่ย จะเยียะหื้อมีเหตุผล บ่ใจ๊อารมณ์ เนี่ย ความดีเนี่ย ก็เลยจื้อว่าทำได้ยาก ส่วนความชั่ว ความบ่ดี ความบ่ถูกต้อง ใผๆ ก็ทำได้ บ่ต้องอบรม บ่ต้องสั่งสอนอะหยัง ก็ทำได้ ญาติโยม ฉะนั้นคนดีก็เลยจื้อว่าเป๋นคนมีธรรมะ ถ้าเป๋นลูกก็เป๋นลูกตี้ดีของป้อของแม่ ถ้าเป๋นเปื้อนก็เป๋นเปื้อนตี้ดีของเจ้าหมู่ เป๋นภรรยาเป๋นสามีก็เป๋นภรรยาสามีเป๋นคู่ครองตี้ดี ถ้าเป๋นผู้นำก็เป๋นผู้นำตี้ดี เป๋นผู้ปกครองก็เป๋นผู้ปกครองตี้ดี ถ้าเป๋นผู้บริหารพัฒนาบ้านเมืองก็เป๋นผู้บริหารพัฒนาบ้านเมืองตี้ดี บ่ว่าใผจะทำหน้าตี้ต๋ำแหน่งอะหยัง ถ้าว่าเป๋นคนฮักถูก ก็คือหื้อถูก ถ้าเป๋นคนฮักดี ทำหื้อถูก เนี่ย คือทำอะหยังหื้อดีแล้ว คนนั้นก็ได้จื้อว่าเป๋นคนมีธรรมะ เป๋นคนดี ความถูกความดีเป๋นหลักสากล เป๋นธรรมชาติ เป๋นของตี้มีอยู่แล้ว พระพุทธเจ้าเปิ้นตรัสรู้ เปิ้นก็เอามาแจกแจง เป๋นจื้อ เป๋นข้อ เป๋นบท เป๋นหมวด เปื้อหื้อเฮานำไปประพฤติปฏิบัติ จะได้มีความสุข องค์พระสัมมาสัมพุทธเจ้า พระองค์เป๋นเพียงผู้ตี้ชี้แนะ แล้วก็บ่ได้บังคับใผ ใผเจื้อแล้วประพฤติต๋ามก็มีความสุขไป ใผบ่เจื้อ บ่ได้ปฏิบัติ บ่ได้ประพฤติ ก็ได้ฮับความตุ๊กข์ต๋ามสมควรแก่เหตุนั้น ญาติโยม พุทธศาสนาเนี่ย สอนหื้อเฮาเนี่ยเป๋นคนดีนะ ญาติโยมตังหลาย ทุกคนก็อยากจะมีธรรมะ ทุกคนก็อยากจะเป๋นคนดี ฉะนั้นเฮาก็จะต้องมาพิจารณา แต่ละเจ๊าตี้ครูบาอาจ๋ารย์เจ้า พระสงฆ์องค์สังฆเจ้าเปิ้นได้นำธรรมะ นำสาระมาหื้อญาติโยมตังหลายนำไปประพฤติปฏิบัติเนี่ย นะ คนเฮากู้คนปรารถนาความสุขเหมือนกั๋นหมด บางทีเฮาก็บ่ฮู้ว่าความสุขตี้แต๊มันอยู่ตี้ไหน เฮาจะเข้าถึงด้วยวิธีใด พระพุทธเจ้าพระองค์ค้นปะ พระองค์ปะว่าความสุขตี้แต๊เนี่ย เกิดขึ้นได้เมื่อใจ๋เฮานิ่ง แต่ในก๋านฝึกใจ๋หื้อหยุดนิ่งเนี่ย ญาติโยม หยุดแรกของใจ๋บางทีมันอาจจะยากไป เพราะว่าเฮาบ่คุ้นเคยกับก๋านฝึก เฮาคุ้นเคยกับก๋านป่อยใจ๋กึ๊ดไปต๋ามเรื่องราวต่างๆ บางทีตื่นเจ๊ามา นะ หน้ายังบ่ตันซ่วยเตื้อ เฮาก็เอาใจ๋ของเฮาไปในเรื่องราวต่างๆ เมาไปสนใจ๋เรื่องของคนสัตว์สิ่งของ ธุรกิจก๋านงาน ก๋านฮ่ำก๋านเฮียน เรื่องครอบครัว ก๋านบ้านก๋านเมือง อะหยังสะปะนะญาติโยม บางทีหน้ายังบ่ซ่วยเตื้อนะ ใคว่โทรศัพท์ละ งอมหาโทรศัพท์ละ เนี่ย บางทีบ่ยอมห่างตั๋วเลย เนี่ย ญาติโยม ตี้เฮาคุ้นเคยอย่างนี้เนี่ย เพราะว่าโลกหล่อหลอมหื้อเฮามีชีวิตอย่างนี้ เฮาต้องปะปัญหา เฮาต้องปะแฮงกดดัน ต้องกึ๊ดหาวิธีแก้ปัญหาของชีวิตด้วยสติด้วยปัญญา ฉะนั้นญาติโยม ใจ๋เฮาก็เลยบ่หนิม ใจ๋บ่มั่น เมื่อใจ๋บ่หนิม ใจ๋บ่มั่น ใจ๋มันบ่เกยกับความนิ่ง นะ มันก็ทะเยอทะยานเซาะหาตี้ยึด ออกจากตั๋วไป ญาติโยมต้านสาธุชน ผ ผู้หื้อย่อมเป๋นตี้ฮัก นะ อันนี้ชัดเจน แล้วก็ได้ฮับก๋านนับถือจากบุคคลตังหลาย จะเยียะหื้อเป๋นผู้มีมิตร มีลาภ มียศ มีความเจริญรุ่งเรือง เพราะก๋านหื้อน่ะ ญาติโยม ยิ่งหื้อก็ยิ่งได้ ยิ่งหื้อยิ่งได้ ยิ่งให้ยิ่งมา นะ ตี้หื้อแล้วเนี่ย จะบ่ได้นั้นมันบ่มี หลายคนมีความกึ๊ดว่า เมื่อหื้อแล้วทรัพย์สินมันจะหมดเปลืองสิ้นไป ก็เลยหวงแหนทรัพย์ไว้ บ่ยอมสละแบ่งปั๋น บ่ยอมหื้อตาน นำทรัพย์นั้นมาใจ๊ นะ เปื้อจะหื้อเกิดประโยชน์ตึงโลกนี้โลกหน้า ทรัพย์ตี้ตั๋วเก่ามีอยู่ก็เหมือนเป๋นทรัพย์ทุพพลภาพ กึ๊ดเอาเต๊อะ ญาติโยม มันทุพพลภาพจะใด อย่างคนเฮาทุพพลภาพคือเยียะหยังบ่ได้ พิกลพิการเนี่ย อันตี้จริงเนี่ย ญาติโยม เมื่อหื้อตาน เมื่อเฮาสละออกไป ความตระหนี่มันก็หลุดหล่อนออกไปลอ ญาติโยม นะ สิริมงคลก็หลั่งไหลเข้ามาแตน บุญกุศลตี้เกิดจากก๋านหื้อ เอาชนะความตระหนี่ นะ เยียะหื้อเฮาได้ปรารถนาอันใด บ่ว่าโลกิยทรัพย์ อริยทรัพย์ อย่างเรื่องของแม่ญิงชราคนนึ่ง นะ คนเฒ่าคนนึ่ง ตี้ตัดสินใจ๋หื้อตาน โดยก๋านเอาชนะใจ๋ตั๋วเก่า สละทรัพย์ตี้เซาะมาหาได้โดยความยาก เอามาหื้อตาน เรื่องราวเป๋นอย่างอี้ ญาติโยม ในสมัยนึ่ง สมเด็จพระสัมมาสัมพุทธเจ้า พุทธองค์ อยู่จ๋ำวัสสาตี้วัดพระเชตวันมหาวิหาร เมื่อออกพรรษาแล้ว พระองค์ก็เสด็จจาริกไปต๋ามตี้ต่างๆ พร้อมด้วยภิกษุตังหลาย เปื้อไปโปรดคน โปรดสัตว์เนาะ ไปเตสน์ไปสอนหื้อคนกิเลสเบาบาง เมื่อพระองค์ได้เสร็จสิ้นศาสนกิจแล้ว พระองค์พร้อมกับหมู่สงฆ์ พระองค์ก็เสด็จปิ๊กกรุงสาวัตถี จาวเมืองสาวัตถี ฮู้ข่าวก๋านปิ๊กมาของพระพุทธเจ้า ก็ดีอกดีใจ๋ ก็เลยจวนกั๋นถวายเป๋นอาคันตุกะตาน กำว่าอาคันตุกะตานก็คือ ก๋านทำบุญเลี้ยงภัตตาหารตาน พระสงฆ์ตี้สัญจรผ่านมา แขกตี้มาพักมาอาศัยเนี่ย เปิ้นฮ้องว่าอาคันตุกะ พระอาคันตุกะ ตี้เปิ้นพามาอาศัย ก็ทำต๋ามก๋ำลังของตน บางคนก็มีก๋ำลังนัก ก็เป๋นเจ้าภาพพระหลายรูป บางคนมีก๋ำลังน้อย ก็ฮับไปต๋นสองต๋นเนี่ยกะ เปื้อเป๋นก๋านเฉลิมฉลองก๋านปิ๊กมาขององค์พระสัมมาสัมพุทธเจ้า ต๋อนนั้นก็มีแม่อุ๊ยคนนึ่ง หญิงชรา เป๋นคนตุ๊กข์ แต่ว่าเป๋นคนใจ๋บุญนะ หันคนตังหลายต่างก็มีความปีติเบิกบานในก๋านทำบุญเลี้ยงพระ แม่อุ๊ยคนนี้ก็เกิดความศรัทธา ใค่ทำบุญเลี้ยงพระกับเปิ้นพ่อง แต่ตั๋วเก่าก็หาเจ๊ากิ๋นค่ำเนาะ อยู่ในระดับเป๋นมหาตุ๊กตะ บ่ใจ้ตุ๊กข์ธรรมดานะญาติโยม มหาตุ๊กตะ คือตุ๊กข์เข้าดินเข้าหญ้าไปปู้นน่ะ หาเจ๊ากิ๋นค่ำนะ หาค่ำก็กิ๋นค่ำหั้นนะ บ่เหลือเถิงวันพูกอะนะ มื้อต่อมื้อ แม้อยากจะทำบุญแต่ก็บ่กล้าฮับปากกับเปิ้น เพราะว่ากั๋วว่าตั๋วเก่าจะทำบ่ได้เนาะ เครื่องไทยทานก็บ่มีอยู่ในมือ เถิงทำไปก็คงจะบ่ประณีตบ่เรียบร้อย มีเพียงแต่อาหารหยาบๆ บ่มีรสชาติอะหยัง แล้วตั๋วเก่าก็ ถ้าตั๋วเก่าตัดสินใจ๋จะตานเนี่ย หมายความว่ามื้อนั้นนี่ต้องอดนะ ถ้าจะตานนี่นะ มื้อนั้นนี่ต้องอดอาหาร แม่อุ๊ยคนนี้ก็เลยลังเล มีความคิดสองอย่าง ตานดี บ่ตานดี เนี่ย ชักเขย่อกั๋น เนี่ย จะหื้อกา บ่หื้อกา อี้นะ จ๋นคนตังหลาย เปิ้นก็ต่างก็ไปจอง ต่างก็ไปนิมนต์พระ ใก้จะหมดแล้ว จ๋นเถิงวินาทีสุดท้ายเนี่ย แม่อุ๊ยคนนี้ก็เลยตัดสินใจ๋ อดก็ยอมอดนะ กู้เตื้อเฮามีศรัทธา บ่มีพระนะ บ่าเดี่ยวนี้เฮามีศรัทธาตวย มีพระตวย เฮาก็ยอมอดเหียมื้อนะ ตัดสินใจ๋สละอาหารมื้อนั้น ตี้จะเอาหื้อตาน ก็เลยบอกหื้อพระเจ้าหน้าตี้ ตี้เปิ้นมีหน้าตี้จดจื้อ ใผฮับนิมนต์พระกี่ต๋นนะ โอ้ นับว่าเป๋นบุญของแม่อุ๊ยนะ เหลือพระแถมต๋นปอดี พระต๋นนั้นก็บ่ใจ้ใผนะญาติโยม เป๋นพระสารีบุตรนะ นะ ต๋นอื่นๆ นี่ก็มีคนนิมนต์ไปหมดแล้ว ปะโธ่ เรื่องนี้ก็ฮ้อนเถิงพญาเจ้าเมือง ฮ้อนเถิงเศรษฐีคหบดี เพราะว่าอัครสาวกของพระพุทธเจ้าอะ พระเถระผู้ใหญ่ จะได้ไปฮับตานของคนตุ๊กตะ เนี่ย หมู่บรรดาพญาเจ้าเมืองเศรษฐีตังหลาย ก็มีความกังวลใจ๋ว่า ครัวตานครัวกิ๋นตี้แม่อุ๊ยจะตานน่ะ จะเหมาะสมกับพระเถระก่อ แต่ใจ๋นึ่งก็อนุโมทนาตวยนะ แม่อุ๊ยก็ตัดสินใจ๋ทำบุญ ยอมอดอาหารมื้อนั้น เนี่ย หื้อตานโดยเอาชีวิตเป๋นเดิมพันเนี่ย พญาเจ้าเมืองปเสนทิโกศล เปิ้นฮู้ว่าพระสารีบุตรอันเป๋นพระธรรมเสนาบดี เป๋นอัครสาวกของพระพุทธเจ้า จะได้มาฮับตานของบ้านแม่อุ๊ยคนนี้นะ ก็เลยสั่งหื้อราชบุตรนำภาชนะตี้เต๋มไปด้วยภัตตาหารอย่างดี ผ้าอย่างดี แล้วก็ทรัพย์แถม 1,000 ตำลึง พญาเจ้าเมืองพระราชทานหื้อแม่อุ๊ยคนนี้ เอาไปจัดแจ๋งแต่งดาเน่อ เอาไปเตรียมตี้จะเอาตานหื้อพระสารีบุตรนะ ก็อนุญาตหื้อใจ๊สอยทรัพย์ 1,000 ตำลึงเนี่ย จะเอาไปจกจ่ายเตตานอย่างใดต๋ามใจ๋ บ่เพียงเต้าอั้นญาติโยม เมื่อพญาเจ้าเมืองฮอมแล้ว อนาถปิณฑิกะเศรษฐี จุลอนาถปิณฑิกะเศรษฐี ตลอดจ๋นเถิงนางวิสาขา ต่างก็ขนเอาครัวตานมาฮอม แล้วก็ฮอมเงินแถมคน 1,000 ตำลึง 1,000 ตำลึงนะญาติโยมเน่อ เนี่ย ญาติโยม คนใจ๋บุญ บอกอะหยังไป ใผก็ฮอม เนี่ย นี่ญาติโยม ปากั๋นมาฮอมกับแม่อุ๊ยคนนี้ แล้วก็ยังมีเศรษฐีแหมตระกูลอื่นๆ นะ ต่างก็มาฮ่วมฮอมสมทบ คนละ 100 ตำลึงพ่อง 200 ตำลึงพ่อง ต่างคนต่างฮอมอะ รวมแล้วเนี่ยญาติโยม วันเดียวอะ ได้ 100,000 ตำลึงอะ โด โอ้ ญาติโยม แม่อุ๊ยนี่ก็ดีใจ๋เนาะ ในตี้สุด แม่อุ๊ยใจ๋บุญนี่ก็ได้ตานข้าว ได้ตานภัตตาหารอย่างดีประณีต ของเกี้ยวของฉัน ได้ตานหื้อพระสารีบุตรด้วยความปลาบปลื้ม ด้วยความเลื่อมใสยินดีปรีดา หลังจากตี้พระสารีบุตรเปิ้นได้ฉันแล้ว ปิ้นก็ได้อนุโมทนาแก่แม่อุ๊ยคนนี้ เปิ้นบ่ใจ้เตสน์ใจ้บอกยาวญาติโยมเนาะ เปิ้นบอกเพียงธรรมิกถาอันสั้นๆ นะ แม่อุ๊ยใจ๋บุญ ก็สามารถบรรลุธรรมเข้าโสดาบัน เป๋นโสดาบัน จากก๋านตัดสินใจ๋ตานครั้งนั้นน่ะ ทำหื้อแม่อุ๊ยคนนี้สมหวังนะ ญาติโยม ได้อริยทรัพย์ ถ้าเป๋นโลกิยทรัพย์ก็มีคนมาฮอมได้ตึงแสนตำลึงนะ ถ้าเป๋นทรัพย์ภายในก็คือว่าเนี่ย ญาติโยมได้ธรรมะ ได้เข้าเถิงธรรมของพระพุทธเจ้า เนี่ย ญาติโยม จะปิ๊กมาเกิดแถมก็บ่เกินเจ็ดจาตินะ ไปนิพพานเลย ดับเลยนะ ท่านผู้ฟังญาติโยม เฮาจะหันว่า คนตี้มีจิตใจ๋เสียสละแบ่งปัน คนหื้อเนี่ยบ่มีกำว่าอดอยาก คนตระหนี่นะ ตี้บ่หื้อต่างหาก จะต้องอดอยากนะ ยังบ่มีคนหื้อตานคนใดในโลกเนี่ย หื้อจ๋นอดต๋าย คนดีคนใจ๋บุญนะ คนตังหลายเปิ้นหัน สิ่งศักดิ์สิทธิ์ เตวบุตรเตวดาเปิ้นหัน เปิ้นก็ฮักษาคุ้มครอง บุญจะหล่อเลี้ยงฮักษา เปิ้นบ่ป่อยหื้ออดต๋ายซ้ำ ญาติโยม มีก้าคนตระหนี่เต้าอั้นน่ะ กั๋วจะเสี้ยง กั๋วจะหมด กั๋วจะเปือง ก็เลยบ่กล้าหื้อ เพราะว่ากั๋วตุ๊กข์ กั๋วเสียดายทรัพย์ เนี่ย ก็เลยบ่มอบแบ่งปัน ก็ยิ่งตุ๊กข์เข้าไป เพราะกิเลสครอบงำใจ๋ ความโลภ ความตระหนี่มาปิดบัง นี่ ฉะนั้นญาติโยม เกิดเป๋นคนเนี่ย ถือว่าเป๋นโอกาสดี ตี้เฮาจะได้สร้างความดี สร้างบารมีในจาตินี้ ในโลกนี้ เมื่ออยู่ในภาวะตี้ปอจะหยิบยื่นแบ่งปันหื้อใผได้ เฮาก็หยิบยื่นแบ่งปันไปเต๊อะญาติโยม ก๋านบ่หื้อเนี่ยมันบ่ควรมี มันผิดหลัก ครูบาอาจ๋ารย์เนี่ย ญาติโยม เปิ้นได้บอกกล่าว เปิ้นได้สอนเฮา นะ ญาติโยม เฮาสามารถหื้อได้ตั้งแต่หื้อความจริงใจ๋ เถิงแม้บ่เป๋นสิ่งของอะ หื้อรอยยิ้ม นะ หื้อความจริงใจ๋ หื้อความปรารถนาดี หื้อความจ้วยเหลือ ยามตี้เปิ้นตกตุ๊กข์ได้ยาก หื้อโอกาสในก๋านทำความดี หื้อกำลังใจ๋ นะ เนี่ย มันหื้อได้แถมหลายๆ อย่าง แล้วแต่ว่าเฮาจะเอาบุญอะหยัง เอาบุญตางใด บุญนี้จะเป๋นเสบียงติดตั๋วเฮาไปทุกภพทุกจาติ ตราบจ๋นจาติสุดท้าย จ๋นกว่าเฮาจะได้เข้าเถิงมรรคผลนิพพาน ฉะนั้นญาติโยมบ่ควรประมาทตระหนี่ เพราะคนตระหนี่ไปเทวโลกบ่ได้ นะ ญาติโยม ถ้าเฮาปรารถนาไปเถิงอริยทรัพย์ ไปเถิงมรรคผลนิพพานเนี่ย ตั๋วตานนี่เป๋นบันได เป๋นขั้นไดซีแรกนะ เอาวันพูกเฮาก็มาฟังกั๋นต่อเนาะ ผ่อเวลาแล้วก็หมดเสี้ยงลงไปเหียละ เวลาของอาตมา นะ ถ้าจะอู้นักไปก็เวลาก็ไล่หลังมา วันพูกมาว่าต่อ เน่อ ญาติโยม เวลาเดียวกั๋นนี้ ตี 5 ก็มาอู้มาจ๋า มาปบปะศรัทธาญาติโยมเขาแถมกำนะ วันพูกนี้ 5 โมงกับ 45 ตี 5 กับ 45 นาทีแล้ว ค้างแถม 15 นาทีจะ 6 โมง ใผบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ วันนี้อาตมาลุกเจ๊าหน้อย ตี 2 ตื่นมาแล้วอะ ต๋าใสมาบๆ มันเริ่มบ่หลับแต๊ อ่ะ บ่หลับก็บ่หลับ เอ้า อาบน้ำ อาบน้ำก็มานั่งทำงานเหียน้อย ชั่วโมงป๋าย ชั่วโมงเกิ่งก็มาเปิดคอมเปิดหยัง ตี 3 เกิ่งก็ออนไลน์วิทยุหื้อต้านพระครูสังฆรักษ์ธนอัต วัดสันต้นธง จบไปแต่กี้ ตี 3 เกิ่งเถิงตี 5 เต้าฮอดบ่าเดี่ยวนี้โด วันใดมันหลับก็มันก็หลับนั่นน่ะ โต้ ถ้าวันใดหลับนี่มันยาวเด้อ 2 ทุ่มป๋ายนี่หลับละ ปะตื่นก็ปะละ ตี 4 เกิ่ง แต่วันนี้นี่ตื่นเจ๊า ตื่นก่อนนาฬิกา เนี่ย ก็ว่าแต่ว่ากิ๋นน้ำชา มีส่วนเหมือนกั๋นนะ กิ๋นชา กิ๋นเมี่ยงเนี่ย ทำหื้อนอนบ่หลับ บ่ใจ้ชาตี้เอามาชงนะ เป๋นอันน้ำชาอันเนี่ย ตี้มันขุ่นๆ น่ะ ชาเย็นน่ะ ก็บ่ใจ้กิ๋นนักนะ จืดเดียวบ่ดายโด โอ้ มีอิทธิพล อี้คนตี้กิ๋นกาแฟเป๋นแก้วเป๋นแก้วจะมอกใดบ่ฮู้เนาะ อาตมานี่บ่ได้ เครื่องดื่มต่างๆ นี่ กาแฟก็บ่กิ๋น นะ แล้วก็เครื่องดื่มอะหยังทุกอย่างอะ นะ ก็ตะวานี่เปิ้นเอามาตานก็ฉลองศรัทธา เปิ้นก็บ่กิ๋นนัก จืดเดียว นะ กิ๋นอึกเดียวบ่ดายโด ทำหื้อนอนบ่หลับ ชาเย็น ก็มันเป๋นเรื่องของประสาทเฮาเนาะ ญาติโยม แต่บางคนนี่กิ๋นกาแฟเจ๊ามาก็กิ๋นอะ กิ๋นข้าวตอนแล้วก็กิ๋นแถม บ่เป๋นหยังหรอ ญาติโยมเน่อ เนี่ย แต่บางคนก็มันเปิ้นประสาทแข็งไปแล้วเนาะ กิ๋นนักล้ำก็บ่ค่อยดี ไตทำงานหนัก อะหยังกู้อย่างอะ ก๋านน้ำเปล่าเนี่ย ญาติโยมเน่อ เจ๊ามากิ๋นน้ำเปล่าเหียแก้ว ก่อนนอนกิ๋นเหียแก้ว สบายเนาะ ญาติโยม อาตมานี่ เจ๊ามานี่ก็น้ำนะ หนึ่งแก้ว ทำภาระธุระส่วนตั๋ว ขวายมาหน้อย 6 โมงป๋ายก็ก้วยเหียสองแก่น ก้วยไต้ สองแก่น โอ้ ดีเน่อ กิ๋นก้วยนี่ ทำหื้อระบบร่างกาย ระบบขับถ่ายต๊องไส้นี่ดีแต๊เน่อ ตึงบ่เจ็บบ่เป๋นหยังแต๊ กิ๋นก้วยเมื่อเจ๊า แล้วก็ข้าวงายก็กิ๋นอยู่นะ ข้าวงายก็ฉันอยู่ อ้าว อู้จ๋ากั๋นเรื่องธรรมะ แล้วก็วกเข้ามาเรื่องกิจวัตรประจ๋ำวันเสร็จแล้วก็ ประชาสัมพันธ์ข่าวสารงานบุญเหียสักเล็กน้อย วันฮือนี่เน่อ ญาติโยม วันนี้วันปุ๊ด วันพูกวันผัด วันฮือวันตี้ 19 ก็เจิญจวนญาติโยมไปร่วมงานทำบุญอายุวัฒนมงคลสืบจะต๋า หลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า วันตี้ 19 พฤษภาเน่อ ตี้วัดม่อนจอมผ่อ วันตี้ 19 นะ ทำพิธี 9 โมง ก็เจิญจวนญาติโยมว่างก็ไป อาตมาก็จะออกสัก 6 โมงเนาะ ไปขวายก็กั๋วบ่ตัน กั๋วประวัติศาสตร์ซ้ำรอย เหมือนไปลำปางวันนั้น ไปวันนั้นนี่ออก 7 โมงป๋าย โค้ ไปเถิงลำปางบ่ 10 โมงเกิ่ง ปะโธ่ จะว่าบ่ไก๋ก็ไก๋ ถ้าจะปอๆ กั๋นนะ ปอๆ กั๋นกับตี้ไปลำปางวันนั้นน่ะ ตี้ศรีภูมิมา ก็ประมาณเฮาตี๋เป๋น 2 ชั่วโมงเนาะ ตี๋เป๋นเวลา 2 ชั่วโมงนะ ออก 6 ไปเถิงปู๊น 8 กว่าจะฉันข้าว กว่าจะทำธุระก็ไปเถิงจอมผ่อก็ปอ 9 โมงเกิ่งปู๊นน่ะนะ วันตี้ 19 นี่ ก็ไปใผไปมันเนาะ ญาติโยมครูบาอาจ๋ารย์ก็ไปหลายต๋นอยู่ ญาติโยมตังเมืองฝาง ตังลำปางแน่ ญาติโยมตังดอยหล่อ บ้านโฮ่ง จอมตอง สันป่าตอง ก็ใผสะดวกก็เจริญปอนเน่อ ไปสืบจะต๋าเนาะ ร่วมบุญกั๋นนะ ในวันตี้ 19 ตี้วัดพระธาตุม่อนจอมผ่อ วันตี้ 20 แล้วก็เปิ้นเอาศพลงนอนปราสาทตั้งแต่วันตี้ 15 นั่นนะ ตี้วัดหลวงเมืองปาน ขอเจิญฮ่วมงานพระราชทานเพลิงศพ พระครูกิตติอรรถวิทย์ อดีตเจ้าอาวาสวัดหลวงเมืองปาน วันตี้ 21 พฤษภาคมนี่ เปิ้นจะพระราชทานเพลิงศพก็คือวันอาทิตย์นะ แต่ว่าบำเพ็ญกุศลตั้งแต่ 15 เถิง 20 มีเทศน์ มีสวดทุกคืน แล้วก็คืนสุดท้าย คืนวันเสาร์ คืนวันตี้ 20 นั่นก็อาตมาจะได้ไปเทศน์ ไปบรรยายธรรมตี้วัดหลวงเมืองปานนะ ก็เจิญจวนญาติโยมตังหลายก็ไปได้ทุกคืน บางทีบางท่านเมื่อวันทำงานก็ไปเมื่อคืน บางท่านก็เมื่อคืนก็เดินทางลำบากก็ไปเมื่อวัน ก่อนจะไปก๋านไปงานตี้หั้นตี้นี่ก็ไปแวะทำบุญได้ ปู๋จาผ้าไตรก็ดี ปู๋จาหลัวก็ดีเนาะ ตี้วัดหลวงเมืองปานเน่อ ก็เจริญปอนญาติโยม พระราชทานเพลิงศพในวันตี้ 21 พฤษภาคมนะ เป๋นวันอาทิตย์ แต่อาตมาก็บ่ได้อยู่ วันตี้ 20 ไปเมืองปาน 21 ก็ไปแถม ปิ้งมาหลับ 21 ก็ออกเดินทาง แม่เจ๊า จะนอนปู๊นก็เผื่อเข้าตอนก่อนเนาะ เพราะว่าประชุมบ่ายโมง จะนอนปู๊นเน่อ ก็มันเผื่อเข้าตอนก่อนนะ อันนั้นก็วันตี้ 21 ก็มีประชุมตี้วัดตุ้งโป่ง ประชุมเกียมหล่อเตียน เกียมงานหล่อเตียน ปี๋นี้เฮาไปหล่อเตียนกั๋นตี้ลำปางตุ้งโป่ง แล้วก็ไปตานเมืองฝางนะ ปี๋นี้เน่อ รายละเอียดก็รอติดต๋ามฮับฟังหลังวันตี้ 21 พฤษภาไปนะ ญาติโยมตังหลาย ก็ประชาสัมพันธ์หื้อฮับทราบ วันตี้ 28 เป๋นวันอาทิตย์ วันตี้ 28 พฤษภาคม ก็เจิญจวนญาติโยมไปร่วมทำบุญใส่บาตรพระสงฆ์ 1,028 รูป พระสงฆ์ 1,028 ต๋น เนื่องในก๋านครบรอบ 28 ปี๋ของก๋านตั้งอำเภอดอยหล่อ เนี่ย แล้วก็ทำบุญกับพระสงฆ์จ๋ำนวน 1,028 รูป เนาะ ตั๋วเฮานี่มนต์พระมอก 20 ป๋ายนี่เฮาว่าหลายว่านัก อันนี้พระสงฆ์องค์เณร พระสงฆ์สามเณรมาจากแปดอำเภอ 1,028 รูป ในวันตี้ 28 พฤษภา ตี้ศูนย์ปฏิบัติธรรมดอยหล่อ ตางไปผาจ้อเน่อ ตางไปผาจ้อ ขอเจิญจวนญาติโยม ต้านสาธุชนทุกคนทุกท่านไปร่วมบุญร่วมกุศลกั๋นเนาะ ครัวตี้จะเอาใส่บาตรก็เกียมลูกบ้านไปนะ หรือว่าจะไปปู๋จาปู๊นก็ได้ เกียมลูกบ้านไป เฮาว่า โอ้ ตุ๊เจ้าปันป๋าย พระเณรปันป๋าย เฮาจะใส่ตึงปันกว่าอันนะ ก็บ่ใจ้เน่อ เอาเต้าตี้เซาะมาหาได้ เอาตี้เฮามี 10 ชิ้น 20 ชิ้นเนาะ เฮาก็ใส่ตังหัว ตังก๋าง ตังหาง ตังป๋ายกา โจ้นใส่เอา สามสี่ต๋นเว้นต๋น สามสี่ต๋นเว้นต๋นเนี่ยกา เน่อ ญาติโยมก็ทำกั๋นไป เป๋นตี้น่าอนุโมทนานะ วันตี้ 28 พฤษภาคม แล้วก็แถมงานนึ่งก็ อันนี้งานฉลองสัญญาบัตรพัดยศ งานสืบจะต๋า พระครูวิพัฒน์บุญญสาร หรือว่าท่านอาจารย์จิรเดช อนาลโส วัดยางคาม 31 พฤษภานี่ ทักษิณานุปทานเปิ้นจะแห่สัญญาบัตรพัดยศจากวัดมหาวันมาวัดยางคาม 31 เวลาบ่าย 3 4 โมงก็ทักษิณานุปทานตานหื้อกับบุรพาจารย์ วันตี้ 1 มิถุนายน เวลา 9 โมงก็ทำพิธีสืบจะต๋าเนาะ ขอเจิญจวนญาติโยมต้านสาธุชนทุกคนทุกท่าน ไปร่วมบุญร่วมกุศลนะ ตี้วัดยางคาม วันตี้ 3 มิถุนา ก่อนวันตี้ 3 กับวันตี้ 2 นี่ก็มี อันนี้ตี้เมืองฝางงานผ้าป่า ขอเจิญจวนฮ่วมงานทำบุญผ้าป่าสามัคคี สมทบบูรณะปฏิสังขรณ์วิหารพระเจ้าระแข่ง วันตี้ 2 มิถุนาเนาะ ก็เจิญจวนญาติโยม ตี้วัดพระบาทอุดมนะ วันตี้ 2 ใผบ่ได้ไปก็ฝาก จะไปฝากวันตี้ 19 จ๋อมผ่อก็ได้ จะไปฝากวันตี้ 20 ก็ได้ วันตี้ 28 ก็ได้ บ่ได้ไปก็ไปฝากเอาเนาะ อาตมาก็จะไปอยู่ วันตี้ 2 มิถุนา ติดกั๋นเลยเนี่ย แต่ติดกั๋นเลยเนี่ย 28 ว่างแหม วันตี้ 29 วันตี้ 29 ว่าง 30 31 1 2 3 4 ปะกะโด เถิงวันตี้ 5 ปะเนาะ แล้วงานเดือน 9 จ๋อมตองตวย งานวิสาขบูชา เดือน 9 จ๋อมตอง เอาละบ่ อู้ไปก็เวลาไล่หลังมา บ่ได้เอาจื้ออ่านเตื้อฮะ อู้ไปก็ม่วนไป ประกาศข่าวสารงานบุญก็ประกาศ ประกาศโวยก็ญาติโยมเขาก็ฟังบ่ตันเนาะ ก็ต้องประกาศเน้นย้ำไปอย่างอี้ ว่าโวยก็เอาเป๋นอย่าง เป๋นอย่างก็กั๋วฟังบ่ตัน กั๋วจะจ๋ำสับสน ส่วนงานอื่นปลีกย่อยนั่นก็ฟังตุ๊ลุงยองเมื่อเจ๊านะ ผู้เมื่อเจ๊าเปิ้นมาละ ผัด ศุกร์ เสาร์ มาสามเจ๊า สำหรับเจ๊านี้ อาตมาก็ขอนำรายก๋าน จากลาศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่านไปก่อนเน่อ ก้อยปะ เบาบอน เปื้อเป๋นหลักแห่งจีวิต ฟังสุภาษิตกำสอนโดยพระครูพิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ จะได้น้อมนำธรรมะ 108 ใก้ตั๋วใก้ต๋า ล้อมแวดตี้เฮาได้หัน ตึงวันปรมัตถ์สัจธรรมพระพุทธ ยังหยุดโลภโขดโมหัน มาเตือนสติ ฮู้ตันแล้วจะเบิกบานสดชื่น คนดีมีศีลธรรมเหมือนมีเงินปัน เงินหมื่นมีศีลบ่ตุ๊กข์ขมขื่น มีธรรมใจ๋บ่อ่อนแอ ขาดศีลเหมือนปลานิลติดเบ็ด ขาดธรรมเหมือนปลาสะเด็ดติดแห ฟังธรรมเอาธรรมะดูแล ถือศีลเอาศีลยึดเหนี่ยว ถึงโลกนี้จะวุ่นวาย จิตใจ๋ภายในบ่ห่อเหี่ยว มีศีลธรรมยึดเหนี่ยว จิตใจ๋ก็จะมั่นคง ตุ๊กข์หนักจะก๋ายเป๋นเบา ถ้าเฮาฮู้จักป่อยปลง ธรรมะพระพุทธองค์ ยืนยงเป๋นยาขนานเอก ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนปี้ตะวันจะขึ้นขอบฟ้า จะหัน แสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ของได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตีน่านน้ำ เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอา ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจ้องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนา แห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา พร้อมกั๋นนี้ก็มีผู้อำนวยการสถานีวิทยุชุมชนต่างๆ ก็ได้ลิงก์สัญญาณ หื้อญาติโยมตังหลายได้สดับฮับฟังเสียงธรรมะกั๋นอยู่ ซึ่งในวันนี้ต้องขอกราบขอบพระคุณ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยการสถานีวิทยุคลื่นสีขาว เปื้อจาวประชา ตี้ได้มอบถวายเวลาหื้อกับตางรายการ ซึ่งฮับฟังรายการตางสถานีกั๋นปกติ อันมีสถานีวิทยุวัดฝายหิน คลื่น 96 เป๋นประจ๋ำ แต่ในวันพุธได้ฮับเมตต๋าจากต้านผู้อำนวยการอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีคลื่นสีขาว ต้านเจ้าอาวาสวัดปากตางเจริญ และต้านผู้อำนวยการคลื่นวิทยุสีขาวทุกๆ สถานี ได้มอบถวายเวลาหื้อกับเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ นำรายการมรดกธรรมกำเมืองมาปบมาปะกับทุกท่าน วันนี้ปี้น้องตั้งแต่จังหวัดน่านเป๋นต้น แป้ น่าน ละปูน ลำปาง พะเยา เจียงฮาย เจียงใหม่ ก็ได้ฮับฟังเสียงกั๋นอย่างทั่วถึง ขอบคุณทุกท่านตี้ได้ติดต๋ามฮับชมฮับฟังเน่อ พร้อมกั๋นนั้นก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า ญาติโยมศรัทธา เอฟซี ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ก๋านไลฟ์สดรายการมรดกธรรมกำเมือง ตางเฟซบุ๊กไลฟ์สถานีมรดกธรรมของวัดวังสิงห์คำ ตาง 104 ธรรมะคลายเครียด ตางทีวีวัดฝายหิน และก็หน้าจอเฟซบุ๊กไลฟ์ของญาติโยมตี้ได้กดแชร์ไปยังกลุ่มเปื้อนๆ จะได้ฮับฟังเสียงธรรมะกั๋นในเวลานี้ ยินดีต้อนฮับทุกรูปทุกท่านเข้าสู่รายการ ปะกั๋นวันนี้อากาศก็เย็นสบาย หลังจากตี้ฟ้าฝนตกลงมาในช่วงนี้ แต่ว่าเปิ้นก็มีก๋านเข้าอินทขีฬ ใส่ขันดอก ปู๋จาเสาหลักเมือง เสาอินทขีฬ ซึ่งตะวานี้ก็มีพิธีอาราธนาพระพุทธรูปพระเจ้าฝนแสนห่าออกแห่ ออกหื้อญาติโยมได้สละสลง ต๋ามฮีตฮอยประเพณีจ๋ารีตตี้ได้ปฏิบัติกั๋นมา เพราะนั้นท่านผู้ใดว่างเว้น ก็ตระเตรียมกั๋นเน่อ เปิ้นมีกั๋น 7 วัน 7 คืนก่อน เปิ้นฮ้องเดือน 8 เข้าเดือน 9 ออก ก็ยังมีเวลา เปิ้นเริ่มตะวาเน่อ